ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา มาจ๋นเถิงวันนี้ และเป๋นตี้พึ่งตางด้านจิตใจ๋ โดยก๋านน้อมนำหลักธรรมคำสอนของพุทธองค์นั้น เอามาใจ๊แก้ไขปัญหาชีวิต และหาตางออกแห่งความทุกข์ มาจ๋นเถิงวันนี้ โดยเสียงกล่าวของข้าพเจ้า และขอเจริญ ขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกท่าน โดยความเคารพ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ปี้ป้าน้าอาท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงตางสถานีวิทยุ ทั้งสองคลื่น เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ และแหมคลื่นนั้น คลื่นธรรมะสีขาวชาวประชา ตี้ได้เกาะลิงก์สัญญาณไปโดยความเอื้อเฟื้อเมตตาของท่านอาจารย์พระครูทั้งสองรูป ก็คือรูปแรกนั้นคือท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.5 เจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และแหมรูปนึ่งนั้น ท่านพระครูอภิวัฒน์ วัฒนาวิกรม เจ้าอาวาสวัดปากทางเจริญ อำเภอดอยหล่อ เป๋นอย่างดีมาด้วยตลอด วันนี้ก็มาพบปะกับโยมป้อโยมแม่ เฮาบ่ได้เจอเจอกั๋น ในอาทิตย์นึ่ง ก็คือหมายถึงคำว่าวันพุธตี้แล้ว และก็วันผัดและวันศุกร์ และก็วันพุธต๋อนก๋างคืนตี้ผ่านมา วันนี้ท่านอาจารย์พระครูได้บอกว่าออกรายการได้แล้ว ขอขอบคุณในความเมตตาธรรมของท่านอาจารย์พระครูสงเคราะห์อนุเคราะห์ตนตั๋วของกระผม เดี๋ยวเด้อ ป้อออกแม่ออกศรัทธา ตุ๊เจ้าขอปิดหน้าต่าง กำลืมปิดหน้าต่าง มาแล้ว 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 ตะกี้บ่ได้ปิดหน้าต่าง เสียงรถมันเข้าเนาะ หลงลืมไป ขออภัยไว้ ณ โอกาสนี้ตวย โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น ไปจ๋นเถิงใก้ 6 โมงมะแลง วันเวลาผ่านไป วันนี้ก็เป๋นวันตี้ 22 เดือนธันวาคม ซึ่งเป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2565 วันเวลาหมุนเวียนเปลี่ยนไป บัดนี้เฮาได้ทำอะหยังไว้พ่อง โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นเคยตั้งกำถาม หื้อกับตั๋วเองนั้นไว้หรือไม่ว่า ในรอบปี๋เฮาได้สร้างดีๆ หื้อกับจิตกับใจ๋ของเฮามากน้อยขนาดไหน หรือว่าในรอบปี๋เฮาอาจจะกระได้ทำในสิ่งตี้พลั้งพลาด โดยความประมาท และเฮาได้กลับมีสติ ก็ดีกว่าเฮายังป่อยชีวิตของเฮานั้นหลงไป และเฮาก็พบทางเดิน วันนี้เฮามาอยู่กับกั๋น วันนี้ตุ๊เจ้าก็จะมาอู้อยู่ในเรื่องเล่า แห่งกำว่าเรื่อง แห่งกำว่าก๋านกระทำของผู้คนเฮา ตี้เฮาเรียกว่ากรรม ก็คือก๋านกระทำ ศรัทธาญาติโยมตังหลาย วันนี้ก็จะอู้ในเรื่อง มีแม่ชีอยู่คนนึ่ง แม่ชีนี้ได้อยู่วัดนี้นานปอสมควร บ่อยากจะเอ่ยจื้อวัด หื้อโยมป้อโยมแม่นั้นได้รับทราบ ฮู้แต่ว่ามีแม่ชีอยู่คนนึ่ง และแม่ชีนี้ก็ได้ต๋อนแรกนั้นก็ได้อุปัฏฐากอุปถัมภ์ยังเจ้าอาวาส ดูแลเรื่องทำอาหารก๋านกิ๋นถวายพระภิกษุสงฆ์สามเณร พอต่อมาศรัทธาญาติโยมตังหลาย คนเฮายิ่งอยู่นาน ก็ยิ่งมีแห่งกำว่าหลงตั๋วเองนั้นเกิดขึ้น พอเวลาเจ้าอาวาสรูปแรกนั้นได้เถิงก๋านมรณภาพนั้นลงไป แม่ชีผู้นี้ก็เริ่มมีอายุมากนั้นเกิดขึ้น เลยมีแห่งกำว่าตั๋วกูของกู เลยหันเจ้าอาวาสรูปใหม่มาใหม่ ก็เลยบ่มีแห่งความเจื้อถือ หรือว่าหลงตั๋วเองเหมือนกับว่าเป๋นเจ้าอาวาส และบุคคลผู้เป๋นแม่ชีตังหลายตี้มาวัดมาวา ก็บ่ค่อยถูกสมาคมอะหยังกับใผ ตลอดจ๋นเถิงบางครั้งบางคราวเป๋นสิ่งตี้จะหันได้ว่าแม่ชีผู้นี้ ได้หุมในเรื่องก๋านเก็บดอกแก้วหรือว่าดอกพิกุล เพื่อตี้จะเอามานั้นแป๋งยานั้นอยู่สม่ำเสมอ วัดวาอารามตี้มีความเจริญ มันก็จะต้องมีแห่งกำว่าศรัทธาญาติโยม เปิ้นได้มาทำบุญอาหารก๋านกิ๋น อยู่สม่ำเสมอ แม่ชีคนนี้ บางครั้งบางคราว พระสงฆ์องค์ข้าเจ้า ตลอดจ๋นเถิงแม่ชีรูปอื่นๆ เปิ้นทำก๋านทำงาน แกนั้นก็บ่มีความสนใจ๋ โดยก๋านตี้ว่าแกนั้นอยู่นาน อยู่เมินมากกว่าคนอื่น แล้วเจ้าอาวาสตลอดจ๋นเถิงพระเณรและแม่ชีคนอื่นนั้นก็บ่มีความสนใจ๋ในตั๋วของแก แต่ตั๋วแกนั้นเริ่มมีแห่งกำว่าความโลภ บางครั้งบางคราว ก็ไปเอาข้าวป๋าอาหารตี้เปิ้นมาทำบุญ วันศีลใหญ่ วันพระใหญ่ อาหารดีๆ ทั้งนั้น แม่ชีคนนี้เลือก ก็บอกว่า อันนี้กูก็มัก อันนี้กูก็ชอบ เอามากั๋นเป๋นส่วนใหญ่ อันอาหารอันประณีต อันนี้ของกิ๋นประลำเอาไว้หื้อเจ้าอาวาสไง ศรัทธาญาติโยมทั้งหลาย ทำอย่างนี้อยู่เป๋นประจ๋ำ ตกมาอยู่วันนึ่ง ศรัทธาญาติโยม ในเมื่อแม่ชีนั้นได้เอาของกิ๋นไว้ตี้ยังห้องส่วนตั๋วของตั๋วเองหรือว่ากุฏิ และบังเอิญมันก็มีแมว แมวก็มากิ๋นยังของกิ๋น จะเป๋นป๋าเป๋นอะหยังบ่ฮู้นะ ศรัทธาญาติโยมทั้งหลาย ด้วยความหิวของแมว แมวกิ๋นแล้วแม่ชีนั้น ก็ด้วยความตี้ว่าได้นาครัวกับข้าวเพื่อตี้จะเตรียมในก๋านกิ๋น บังเอิญมีความเจ็บต๊องเข้าห้องส้วมก่อน แมวก็ฮู้ว่าเจ้าของนั้นมันเผลอไปแล้ว ก็เลยง้ายกิ๋นยังป๋า ยังกิ๋นป๋า ศรัทธาญาติโยมตังหลาย บังเอิญแม่ชีคนนี้ก็มักป่าตวย แล้วต๋อนสุดท้ายแม่ชีนี้หันออกจากห้องน้ำมา หันแมว โอ้ เจ้าแมวนี้เนี่ย มากิ๋นป๋าของเฮาดู ก็เลยด้วยความโกรธ ด้วยความโมโห ก็ได้หยิบไม้กวาดหรือว่ายู เอาด้ามยูนั้นฟาดหลังแมว ศรัทธาญาติโยมตังหลาย ด้วยความโทสะ ด้วยความโกรธ ขาดสติปุ๊บ แมวปัง ปัง ปัง เฮ้อ มึงกิ๋นป๋ากูกา เฮ้อ มึงมาเป๋นหัวขโมยกา ปบ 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 ต๋อนสุดท้าย ศรัทธาญาติโยมตังหลาย แมวตั๋วนี้นั้นก็บ่สามารถตี้จะเดินได้ ตกลงว่าแมวตั๋วนี้หลังหัก ศรัทธาญาติโยมตังหลาย นี่คือก๋านกระทำของผู้คนเฮาด้วยเจตนาอันแรงกล้า ด้วยความโกรธ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย แม่ชีคนนี้ก็มีความปกติอยู่ วันเวลาผ่านไป แม่ชีนี้ในฤดูกาลตี้ดอกพิกุล แม่ชีนั้นจะเอาผ้ายางไปปู แล้วได้ดอกพิกุลมา ก็เอามาตากแห้ง และก็เอาไปส่งขายกับตี้โรงยาสมุนไพร ศรัทธาญาติโยมตังหลาย ทำอย่างนี้อยู่เป๋นประจ๋ำ และเก๊าแก้วต้นนี้แกก็หึงหวงอยู่มาก ใผจะมาหยิบยืมหยิบยื่นมาเอาดอกพิกุลของตั๋วเองนั้นบ่ได้ แม่ชีคนนี้ก็ด้วยความแก่เฒ่าชรา ปอฮ้ายปอดีก็งบก็เงินเกิดขึ้น ใผจะไปฮู้ว่าอะหยังจะเกิดขึ้นในชีวิต พายุลมพัดผ่านมา ศรัทธาญาติโยมตังหลาย ช่วงนั้นก็เป๋นช่วงเวลาค่ำ กิ่งไม้ใหญ่ของพิกุลทอง เมื่อโดนลมพัดแล้ว มันก็ได้ตกใส่มา บังเอิญช่วงนั้นก่ำลังก้ม ศรัทธาญาติโยมตังหลาย แม่ชีก่ำลังก้ม ท่อนไม้นั้นก็ได้ตกอยู่ในก๋างหลัง แล้วต๋อนสุดท้ายแม่ชีนั้นก็ฮ้องครวญคราง โอย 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 หมู่แม่ชีคนอื่นก็หันประก๋านเช่นนั้น แล้วก็เอาเรื่องนี้ไปบอกหื้อเจ้าอาวาส เจ้าอาวาสก็บอกหื้อลูกศิษย์ได้เอารถนั้นไปส่งแม่ชี พอตกลงว่าตางหมอนั้นก็บอกว่า ต๋อนนี้หลังแม่ชีนั้นหักไปเสียแล้ว พิก๋านไปเสียแล้ว ก็เลยเป๋นผู้ป่วยติดเตียงไป อันนี้แหละเรียกว่ากรรมคือก๋านกระทำ นี่คือก๋านกระทำในสิ่งตี้บ่ดี แต่ถ้าว่าในสิ่งตี้ดี คงจะมีอะหยังอุ้มเอื้อนั้นอยู่สม่ำเสมอนั้นเอง นั่นแหละโยมป้อโยมแม่ ถ้าเฮาทำสิ่งดีอุปัฏฐากป้อแม่ และเป๋นสิ่งตี้เฮาได้ทำบุญกุศลไว้กับต๋นกับตั๋ว เป๋นคนตี้มีจิตใจ๋แห่งความว่าเมตต๋า หรือว่าตั้งอยู่ในหลักพรหมวิหารทั้งสี่ สิ่งเหล่านี้มันก็คือก๋านกระทำดี และมันก็จะทำหื้อเฮานั้น มีอะหยังมาอุ้มเอื้อเฮานั้นอยู่สม่ำเสมอนั่นเอง วันนี้จบในเรื่องแห่งคำว่าเรื่องเล่านิทาน หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น วันนี้ตุ๊เจ้าก็จะมาอู้เกี่ยวกับคำว่า ความอิ่ม ความหิว ศรัทธาญาติโยมตังหลาย ความอิ่มความหิวนี้เป๋นสิ่งตี้ผู้คนเฮานั้นก็ฮู้กั๋น คนเฮานั้น คำว่าอิ่มกับหิว และอิ่มในตี้นี้เป๋นสิ่งตี้เฮาว่าเฮากิ๋นข้าวอิ่ม และเมียนถ้าเป๋นกิริยาอิ่มอกอิ่มใจ๋ และความหิว หิวข้าว หิวข้าวนั้นเฮาแสวงหา และเฮาสามารถตี้จะพลังชีวิตตนตั๋วของเฮานั้นได้ แต่เฮาหิว หิวในเรื่องอะหยังพ่อง ในเรื่องยศถาบรรดาศักดิ์ ความเด่นดัง หิวเงินหิวทอง หิวอำนาจ ตี้ฮ้องว่าบ้าอำนาจอย่างนี้เป๋นต้น เอาละ วันนี้ตุ๊เจ้าก็จะมาอู้ในเรื่องความอิ่ม หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น เปิ้นว่าความอิ่มตี้บ่ต้องก๋านกิ๋น นั้นก็คือความอิ่มอกอิ่มใจ๋ โยมป้อโยมแม่ ความอิ่มอกอิ่มใจ๋นี่ ถ้าเฮาอู้ไปแล้วก็คือความปีติยินดี หรือเฮาจะอู้ไปแหมประก๋านนึ่งว่า เป๋นก๋านตี้เฮามีปีติยินดี มีความปลื้มสิ่งใดสิ่งนึ่ง เฮาอิ่มอกอิ่มใจ๋ เมื่อเฮาทำอะหยังตี้มันมีความสำเร็จนั้นเกิดขึ้น เมื่อความอิ่มอกอิ่มใจ๋เกิดขึ้น มีความปราโมทย์ เหมือนกับว่าเฮานี้บ่ต้องไปได้รับประทานอาหารอะหยัง เฮาก็มีความอิ่มอกอิ่มใจ๋ และบ่มีความหิว ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้น เฮาจะทำอย่างใด เพื่อตี้จะหื้อเกิดแห่งกำว่าความอิ่มอกอิ่มใจ๋นั้นมันเกิดขึ้นเล่า ตี้เฮาเรียกว่าปีติ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาจะหันได้แหมประก๋านนึ่งว่า ความอิ่มนะ อิ่มนั้นก็คือบ่ใจ้ความหิว ความหิวมันบ่มีความอิ่ม อะหยังบ่อิ่มก็คือตางจิตใจ๋และวิญญาณของผู้คนเฮา วิญญาณของผู้คนเฮาในตี้นี้ก็คือความนึกกึ๊ดไปต่างๆ นานา แต่เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะหันได้ว่าเฮาบ่แสวงหาแห่งความปีติยินดีในตั๋วนี้มากสักเต้าใด และเฮามีความหิวตางด้านภายนอก ก็คือเฮาส่งเสริมความหิวตางด้านความต้องก๋าน ตางก๋านตี้เฮาสนองแห่งกำว่ากิเลสตัณหาของเฮานั้นมากเสียกว่า แต่ความอิ่มปีติยินดีในตี้นี้ เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ถ้าเฮาฟังดูดี ก็คือความปอใจ๋ ถ้าเฮาอยากจะสร้าง หรือเฮามีความสันโดษ มีความพอเพียง เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า นั้นมันก็จะเกิดพละก๋ำลังแห่งกำว่าอิ่มอกอิ่มใจ๋ ในความอิ่มบ่ใจ้ความพอใจ๋ แต่มันหยุดหิวเป๋นธรรมะ โยมป้อโยมแม่ ถ้าเฮาอู้ในตี้นี้ หื้อโยมป้อโยมแม่นั้นได้เข้าใจ๋ เพราะว่าครูบาอาจ๋ารย์ก็ได้อู้มันเป๋นภาษาตางก๋าน แต่ต๋นตั๋วตุ๊เจ้าก็จะอู้หื้อโยมป้อโยมแม่นั้นได้ฟังง่าย ก็คือเฮาจะหันได้โดยตรงก็คือ สิ่งตี้เฮาหันเฮาเข้าใจ๋กั๋นเป๋นส่วนใหญ่ ในเรื่องความอิ่ม เฮาจะไปเข้าใจ๋ในเรื่องร่างก๋ายโดยตรง สิ่งตี้มันเกิดขึ้นร่างก๋าย แต่ก๋านแก้ไขตางร่างก๋ายอยู่คนเฮานั้นจะเป๋นหันได้ว่า ทำไมเฮาจะต้องกิ๋นอาหาร เพื่อตี้จะบำรุงร่างก๋ายต๋นตั๋วของเฮา เพื่อตี้จะไปส่งเสริมแห่งกำว่าระบบประสาทตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ และเป๋นสิ่งตี้เฮาจะหันได้ว่า เพื่อหื้อมันมีก๋านสืบพันธุ์ เพื่อหื้อคนเฮานั้นมีความไปเป๋นต๋ามธรรมชาตินั้นเกิดขึ้น แต่ความต้องก๋านเงินทอง บางครั้งบางคราวคนเฮานั้นก็มีความต้องก๋านเงินทองนั้นมากมายก่ายกอง โดยความนึกกึ๊ดว่า เฮายิ่งมี เฮาก็ยิ่งอยากจะได้เพิ่มขึ้น และเมื่อคนเฮานั้นมีความอยากจะได้ ก็หมายถึงกำว่าเหมือนกับเป๋นคนจ๋น เพราะว่ามีความต้องก๋านนั้นอยู่สม่ำเสมอ และบ่มีแห่งกำว่าความอิ่ม บ่มีแห่งกำว่าความพอ นี้ก็คือเป๋นสิ่งตี้ผู้คนเฮานั้นจะหัน ในก๋านตี้เฮาได้พิจารณาดูหื้อโยมป้อโยมแม่ ตี้ตุ๊เจ้านั้นได้ทำมา ได้สรุปหื้อมีความเข้าใจ๋ แต่ทางด้านแห่งวิญญาณตี้แท้ เฮาต้องก๋านจะหยุดความหิวตี้อันเป๋นตัณหากิเลสต่างๆ ความต้องก๋านนี้เป๋นสิ่งตี้เฮานั้นอยากจะทำ กำว่าจิต หรือว่าทางด้านวิญญาณก็คือตั๋วฮู้ คือความนึกกึ๊ดน่ะ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า คนเฮาต้องก๋าน ในความอิ่มเหล่านี้ สิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า เฮาจะสร้างอย่างใดหื้อความอิ่มมันเกิดขึ้นกับจิตใจ๋ของผู้คนเฮา นั้นก็คือความ กำว่าวาง ปล่อยวาง ตี้มันเป๋นแห่งความลึกซึ้งอยู่มาก แล้วเฮาก็มาดูสังเกตว่า จิตใจ๋ของผู้คนเฮานั้นเนี่ย มันอยากแสวงหา และก็เป๋นสิ่งตี้จะหันได้ว่าบางครั้งบางคราว เฮาก็จะแสวงหาไปต๋ามกระแสของกิเลส ไปต๋ามกระแสแห่งจิตใจ๋ของผู้คนเฮา เพราะว่าจิตใจ๋ของผู้คนเฮามันเป๋นธรรมชาติไปต๋ามกระแสของกิเลส และเหมือนกับว่าจะมีดวงจิตแหมดวงนึ่ง ตี้มาลัง บ่หื้อเฮามันไปถลำลึก ถ้าเฮานั้นประพฤติปฏิบัติธรรม แต่ถ้าว่าเฮาบ่ได้พฤติปฏิบัติธรรม จิตตั๋วตี้สอง หรือว่าความกึ๊ดอันตี้สอง มันก็จะลุ่มลู่ลุ่มหลุดไปตวยหมดกั๋น ศรัทธาญาติโยมตังหลาย และเฮาก็บ่หันแสงสว่างป๋ายอุโมงค์ และเฮาก็จะหันไปต๋ามกิเลสด้วยความสนุกสนานและความเพลิดเพลิน เมื่อบ่ได้มาก็มีความโกรธ เมื่ออยากได้ก็จะต้องได้ นั้นก็คือความโลภ นี้ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า นี่แหละตี้เฮาว่าจิตใจ๋ของต๋นตั๋วของผู้คนเฮานั้น มันมีความต้องก๋านนั้นอยู่สม่ำเสมอ และบ่มีกำว่าอิ่ม โยมป้อโยมแม่ แต่ถ้าว่าเฮาจะหื้ออิ่ม มีแห่งความว่าความอิ่มในตี้นี้ก็คือกำว่าวาง หรือว่ากำว่าป่อย เฮาก็หันว่าจิตใจ๋ของผู้คนเฮานั้นบางครั้งบางคราวมันยังเจื้อใจ๋ของตั๋วเองนั้นบ่ได้ แล้วเฮาจะไปเจื้อว่าคนอื่นนั้นดีบ่ดีนั้นอย่างใด เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า บางสิ่งบางอย่าง เฮาก็ลองตรึกตรองพิจารณาดูว่า ใจ๋ว่าจะบ่ทำ ต๋อนแรกมีความกึ๊ดว่าจะบ่ทำ สุดท้ายมาไปเถิงเผชิญหน้า เอาเสียหน่อยวะ เนี่ย เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองตรึกตรองดูสังเกตกั๋นเน่อ โยมป้อโยมแม่ ต้านผู้ฟังตังหลาย ต่อมานั้นเป๋นสิ่งตี้ผู้คนเฮานั้นได้เข้าใจ๋ไปแหมประก๋านว่า ถ้าว่าเฮาหมั่นฝึก หมั่นหื้อจิตใจ๋ของเฮา หื้อมันมีสติ โดยก๋านฟังน้ำฟังธรรม และมีสติ มันเมื่อเฮาฟังมากๆ ก็เหมือนกับว่าเฮาได้จุดแสงสว่างนั้นเกิดขึ้น ก็คือจุดประกายแห่งปัญญาต๋นตั๋วของเฮา หื้อจิตของเฮานั้นมีพละก๋ำลังตางด้านฝ่ายดี มากกว่าตางด้านฝ่ายบ่ดี ก็จะทำหื้อเฮานั้น มีข้อได้เปรียบ และมีความปะตกไปอยู่ในอำนาจต๋ามกระแสของกิเลส เนี่ยแหละตี้พระพุทธองค์นั้นเน้นนักเน้นหนากั๋นมากตี้สุดนั้นก็คือความสงบสุขแห่งจิตใจ๋ ซึ่งมันเป๋นความสุขตี้มีความแห่งคำว่า ความอิ่ม เมื่อความอิ่ม สิ่งเหล่านี้โยมป้อโยมแม่สามารถตี้จะทำได้ เพื่อตี้เฮาจะหันแห่งความเป๋นจริง และเฮาจะบ่มีแห่งคำว่าความหวั่นไหวเกิดขึ้น ถ้าเฮามาอู้ในตี้นี้อะ โยมป้อโยมแม่ เฮาลองมาสังเกตดูจิตของผู้คนเฮา จิตของผู้คนเฮาเนี่ยจะมาอยู่กับบ้านกับจอง ก็หมายถึงคำว่ามาอยู่กับร่างก๋ายของคนตั๋วของเฮาเนี่ย มันบ่ค่อยอยู่ กำเดียวมันก็ไปหั้น กำเดียวก็กึ๊ดไปหั้นไปนี่ บางครั้งบางคราวหันคนอื่นทำอะหยังบ่เหมือนดังใจ๋ มันก็สร้างต๋นตั๋วของเฮานั้นลุกไป บางครั้งบางคราว เป๋นสิ่งตี้จะหันได้ว่ามันจะมาอยู่กับตั๋วเอง มาแป๊บเดียวแล้วมันก็ไป เฮาก็บ่เกยศึกษาแห่งคำว่าจิตใจ๋ โยมป้อโยมแม่ สิ่งตี้ควรจะศึกษาแห่งจิตใจ๋นั้นก็คือ ก๋านเจริญสมาธิภาวนา ถ้าโยมป้อโยมแม่นั้นทำได้ ประพฤติปฏิบัติธรรม มีโอกาสในชีวิตสักครั้งนึ่ง เฮาก็ลองไปประพฤติปฏิบัติธรรม ต๋ามศูนย์วิปัสสนาจารย์ก็ต๋าม และเฮาก็จะมีความเข้าใจ๋ถ่องแท้ในเรื่องชีวิต ว่าในสิ่งตี้เฮานี้ เฮาจะหันแห่งคำว่าความเป๋นกฎของพระไตรลักษณ์ตี้พุทธองค์นั้นบัญญัติไว้ และคำว่าอิ่มอกอิ่มใจ๋นั้นก็คือคำว่าความปล่อยวางลงเสียพ่อง และขอหื้อเฮานั้นมีหลักแห่งธรรมตี้พุทธองค์นั้นได้ตรัสบอกไว้ แต่ผู้คนเฮาในยุคนี้สมัยนี้เนี่ย จะแสวงหาแห่งความจิตใจ๋ของเฮานั้น หื้อมีความอิ่ม หื้อจิตใจ๋ของเฮานั้นมีสว่าง คนตี้จะสนใจ๋นั้นมันมีน้อย แต่โยมป้อโยมแม่ท่านผู้ฟัง ก็ถือว่าเฮานั้นมีบุญ ตี้เฮาได้ฮับฟังพระสงฆ์องค์ข้าเจ้า แต่บางสิ่งบางอย่างเฮาก็จะต้องต่อสู้ ต่อสู้มารทั้งหลายนั้นก็คือกิเลส ถ้าเฮาอู้ไปแล้วโยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้น คนในปัจจุบันบางครั้งบางคราว ยังบ่ตันได้ทำเตื้อ แล้วมีความกึ๊ดว่าบ่สามารถตี้จะทำได้ ก็เกิดแห่งความว่าล้มเหลว และมีความตกต่ำ แต่ถ้าบุคคลตี้มีความมุ่งหมาย อยากจะทำสิ่งเหล่านี้ จะทำหื้อเฮานั้นมีความเจริญ และเฮาจะบ่ตก และบ่เบียดเบียนกิเลสตัณหานั้น หื้อเกิดขึ้นกับมากนักในชีวิตต๋นตั๋วของผู้คนเฮา โยมป้อโยมแม่นั้นได้พิจารณาแห่งกำว่า ความนึกกึ๊ดเนี่ย หรือว่าตางภาษาของตางพระก็เรียกว่าจิต หรือจิตวิญญาณ เฮายังหาอาหารก๋านกิ๋นมากิ๋นแล้วยังมีความอิ่มอกอิ่มใจ๋นั้นได้ แต่ใยเล่าเฮายังบ่แสวงหาอาหารตางด้านจิต หื้อเฮามีความอิ่ม หื้อมีความอิ่ม ปีติยินดี หื้อเฮานั้นฮู้จักแห่งกำว่าปล่อยวางลงเสียพ่อง ถ้าเฮาฆ่า ความหิวอันเป๋นกิเลสตัณหา ได้ลงเสียพ่อง ก็ถือว่าเฮาดีกว่าเฮาบ่ได้ทำเสียเลย นี่แหละ โยมป้อโยมแม่ก็ลองกึ๊ดพิจารณาดูเด้อ เอาละ โยมป้อโยมแม่ วันนี้ก็คงเหมาะสม วันนี้ก็เมินละ บ่ได้อู้ได้จ๋ากับโยมป้อโยมแม่ ท่านผู้ฟัง เกี่ยวกับเรื่องเจี้ยอะหยังพ่องเนาะ วันนี้ก็จะมาอู้เรื่องเจี้ย หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น มักปะฮ้ายปอดีต๋ามตี้ตุ๊เจ้านั้นจ๋ำความได้ โยมป้อโยมแม่ เฮาก็มาฟังในเรื่องอาแปะ อาแปะลุกจากเมือง เปิ้นฮ้องว่า ลุกจาก อพยพกั๋นมา เมืองโช หยังก่อ โสเทา มาจากเมืองจีน เสื้อสาดหมุน เสื้อสาด สาดหมอนผืนใบ นี่เนาะ ได้อพยพมาจากเมืองจีน เพื่อตี้จะทำมาค้าขาย ได้สร้างตั๋วเองด้วยความขยันขวนขวาย อาแปะคนนี้ เหลือแต่หมอนสาดนั้นหายไป โยมป้อโยมแม่ อาแปะคนนี้ตี้มีความขยันขวนขวาย สามารถตี้จะหาเงินหาทองนั้น เข้ามาทำธุรกิจจ๋นมีตลาดร้านค้า นี่แหละ เฮาจะไปหันแหมประก๋านนึ่งว่า คนเฮามีสตุ้งสตางค์แล้วก็อยากจะมีจื้อเสียงโด่งดัง ศรัทธาญาติโยมตังหลาย อาแปะคนนี้เนี่ย อยากจะมีจื้อเสียง อยากจะหื้อผู้คนตังหลายนั้นฮู้จัก ลงสมัครเป๋นป้อหลวง ใผก็บ่เลือก ลงสมัคร สท. ใผก็บ่เลือก แต่ขึ้นป้ายไปต่างๆ นานา ลง สส. ใผก็บ่เลือก อาแปะนี่ก็ว่าเฮาจะเยียะอย่างใดดี เพื่อตี้จะหื้อผู้คนตังหลาย ได้ฮู้เกียรติศัพท์จื้อเสียงของเฮานั้นมีความโด่งดังนั้นเกิดขึ้น เยียะอย่างใดก็บ่ดัง นักข่าวก็บ่มาหา ใผก็บ่เข้าฮู้จักเป๋นแต๊เป๋นว่า อาแปะบ่จ้างเยียะอย่างใด ศรัทธาญาติโยมตังหลาย เลยตกมาอยู่วันนึ่ง อะหยังก็บ่ดัง อะหยังก็บ่ดัง เลยหันว่าหมาแม่มีตั๋วนึ่ง เอาหมาแม่นั้น ไปตี้ก๋างกาด ศรัทธาญาติโยมตังหลาย โอ้ ป้อก๊าแม่ก๊าก๋างกาด หันอาแปะเอากับหมา ศรัทธาญาติโยมตังหลาย คำๆ นั้นเนี่ย มันคนก็เล่าลือคำละตังหลายว่า อาแปะเอาหมา อาแปะเอาหมา ศรัทธาญาติโยมตังหลาย ตกมาแหมวันนึ่ง นักข่าวตังหลายก็มา เพื่อตี้จะมาอู้จ๋าหื้ออาแปะ ว่าอาแปะเป๋นจาใดพ่อง นักข่าวว่าเป๋นจาใดพ่อง ไปเถิงบ้านอาแปะ บ้านอาแปะนั้นปิดประตู๋ไปทั้งหมดทั้งมวล อาแปะอยู่ในบ้าน อยู่ในบ้านตี้นั้นน่ะ อาแปะก็ว่า อัลลา ทำยังไงก็ไม่ดัง ทำหมาครั้งเดียวดังจนไม่ได้ออกจากบ้านเลย เรื่องนี้เป๋นเรื่องเจี้ยเด้อ โยมป้อโยมแม่เด้อ เอาละ ปอสมน้ำสมเนื้อ กาลเวลาวันพรุ่งนี้ก็มาฮับฟังกั๋น วันนี้ก็ขออนุโมทนาแม่สมคิด คำศรีแสง ได้ทำบุญค่าน้ำค่าไฟ หื้อกับวัดทุ่งประเกร็ดจ๋ำนวน 500 บาทบุญญาบารมี เมื่อตะวานนี้แม่วลี ก็ได้มาแอ่วหา ได้เอาน้ำพริกมะขามมาฝาก ตลอดจ๋นเถิงมะนาว ได้ทำบุญตวย ขออนุโมทนาบุญตวยเด้อ น้ำพริกบ่าขาม บ่ส้ม แต่อร่อยเนาะ เอาละ โยมป้อโยมแม่ วันนี้ใผจะโทรศัพท์มา โทรมาได้เด้อ ตี้เบอร์โทร 063 163 9950 วันนี้ ขออนุโมทนาแม่จันทร์เพ็ญ คำโพธา ฟังอยู่นะเจ้า แม่ทองคำ ทิวงศ์คำ แม่ครูธัญญา แม่จุน คุณจุนเนาะ อ้าว เดี๋ยวเด้อ หลวงพ่อมาพอดี ไหว้สาครับหลวงพ่อ หลวงพ่อมีไหน อะหยังบ่ดีก้า เอาหลวงพ่อ นมัสการครับ จ้า จ้า ทางโจ้เลย ได้มีตรงนี้เอง ตรงนี้อาจารย์หา อุตส่าห์หามา ไม่ได้ปะกันนานนะอาจารย์เนาะ คิดถึงเหมือนกัน จ้า คิดถึง คิดถึงเหมือนกัน หลวงพ่อ เอา คิดถึงไม่ให้หา ไม่ได้เข้า คิดว่าเข้าปริวาสเลยเขา วันนะ จ้า จ้า อาจารย์วัด อาจารย์อะไรนะ พระครูอภิวัฒน์จ้ะ จ้ะ ไปเข้าปริวาสแล้ว พูดใหม่ด้วยอะ อ๋อ จ้ะ จ้ะ จ้า บุญรักษา พูด จ้ะ ออกไหมอะ พูดก็ออกเหมือนเดิมอะ กะโยมป้อ จะไป ก็ จะไปอยู่เข้าปริวาสเลย ออกพูดกับกระจายเสียงออกมาด้วย จ้า คิดถึงอาจารย์ จ้า จะหายไปไหนเนาะ แต่ผมเข้าปริวาสบ้างนะมั้ง จ้า อาจารย์ดีนะ ปริวาสนั่นน่ะ ผมก็ฟังอยู่เหมือนกัน จ้า แล้วหาพระแปลกๆ มาอู้ให้ฟัง จ้า ดีละเนาะ ทางจังหวัดนะครับ เจ้า อาจารย์ครับ บุญรักษาจ้า หลวงพ่อกิต อ้าว 063 163 9950 ตอนนี้5 โมง 42 นาทีเนาะ 5 โมงเย็น บ่ได้จัดเมิน หลักๆ อ้าว โทรเข้ามาได้เด้อ 063 163 9950 กั๋นเดียวกั๋นเด้อ ตุ๊เจ้า เจริญพร ไหว้สาเจ้า ฟังอยู่เด้อ จ้าแม่ ฟังอยู่เด้อ แม่แก้วครับ แม่แก้ว ตะโก้ยเจ้า เจ้า หมู่ 11 หมู่ 11เจ้า ข่วงเปาเนาะ เจ้า ข่วงเปา เจ้า หนาวแล้ว แม่อาบน้ำแล้วกา อาบน้ำกิ๋นข้าวแล้ว บ่าเดี่ยวมาฟังออกมา โอ้ หนาวขนาดนั้นแม่เด้อ ตุ๊เจ้าได้โตมผ้านวมอาบน้ำตวยอะ หนาวแต๊กอะ เจ้า ไหว้สาเด้อ หื้อก๋ำลังใจ๋ตวยเด้อ เจ้า บุญรักษาเด้อ เจ้า ไหว้สา อยู่เป๋นกู้เป๋นกิมกับโยมป้อโยมแม่เขาเนาะ 063 163 9950 สุมาตวยเด้อ ท่านอาจ๋ารย์พระครูครับ ตะกี้ผมหลวงพ่อแจ็ค บ่าเดี่ยวนี้ดังละเนาะ ตะกี้มันดังขาเดียว สุมาเต๊อะ ได้ละเนาะ 063 163 9950 063 163 9950 โทรเข้ามาได้เด้อ 063 163 9950 โทรเข้ามาได้เด้อ 063 163 9950 วันตี้ 24 ตี้จะเถิงนี้ ก็โครงการธรรมสัญจรหน่วยอบรมประชาชนของคณะสงฆ์ตำบลหนองหาน เปิ้นจัดกิจกรรม ก็ได้นิมนต์ท่านพระอาจารย์พระมหาอำนวยปัญญาวชิโร ได้มาเป๋นองค์เตสน์เตสนาธรรมเนาะ เจริญพร ไหว้สาเจ้า จ้าแม่ จ๋ำได้ก่อ จ๋ำว่าใผ จ๋ำเสียงได้ก่อ เอา เดี๋ยวก่อนเด้อ ตุ๊เจ้านั่งสมาธิก่อนเด้อ เด้อ แม่ศรีพันธุ์ไง ดอยสะเก็ดนะเจ้า เอา แม่ครูกะ แม่ศรีพันธุ์ แม่ศรีพันธุ์ อ๋อ บ่ใจ้แม่ครู พอดีเบอร์นั้น เบอร์ตี้โทรหาอาจ๋ารย์ทุกครั้งนั้น มันสตางค์มันหมด บ่ได้เติม อ๋อ เลย เจ้า เปลี่ยนเอาเบอร์นี้โทรหา อ๋อ เจ้า บุญรักษาเด้อแม่เด้อ หนาวก่อแม่ หนาวค่ะ ก่ำลังจะต้มน้ำอาบ พอดีนึกได้ว่า เออ หัวหอม ซื้อหัวหอมงอกมาหั้น แม่จะเอาหัวหอมมาจิ้มดินเหียก่อนอี้ จ้ะ จ้ะ ดีกะ ดีกะ พรุ่งนี้แม่ก่ำลังจะไปธนาคารเนอะค่ะ เจ้า เป๋นหยังแม่ เปิกหื้อตุ๊เจ้าตวยเด้อ พ่อแม่โทรหยังโอนหยัง แม่โทรโอนบ่ได้ทั้งนั้นเนาะ คือแม่จ้างอย่างเดียวคือรับสายแล้วก็โทรออกเต๊อะค่ะ ฮะ ดีละแม่ จ้างนักก็เป๋นเนาะ จ้างนัก จ้างนักมันฮู้ไปก็เดี๋ยวจะโดนแก๊งคอลเซ็นเตอร์ละเนาะ เจ้า ก็แก๊งคอลเซ็นเตอร์ แม่เจอได้หลายเตื้อแล้วเหรอ จ้า แม่เจอมา โทรหาแม่ทุกวันอะ มีพัสดุ พัสดุ พัสดุ จ๋นแม่โมโห แม่บอก เฮ้ย ฉันอยู่กับน้องหมา แล้วใผจะสั่งพัสดุหื้อฉัน น้องหมากา แม่ว่าอี้เลย อ๋อ ดีละแม่ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า พรุ่งนี้แม่จะเข้าไปธนาคารค่ะ เจ้า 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 บุญรักษาเจ้า เจ้า แม่ศรีพันธุ์ อ้าว โทรเข้ามาใหม่เนาะ เจริญพร ไหว้สาเจ้า แม่ล่าหลังวัดอุโบสถเนี่ยเจ้า อ๋อ แม่ล่านี่จ๋ำเสียงได้ก้า นึกว่าบ่จ๋ำเสียงกั๋น โอ้ บ้านเปิ้นหนาวแต่หนาวว่าจะได้ต้มน้ำอาบกะ โอ้ บ่ว่าละ ขนาดตุ๊เจ้าก็ยังห่มผ้าทวบนะ อาบนะ โอ้โห หนาวกั๋นนานเลย เอ๊ะ แม่มันจะหนาวอะลำเหลียเนอะ แม่หลีวิฮู้ตุ๊ตวยก่ะแม่ เสียงมันก้องกั๋น เสียงมันก้องกั๋น เจ้า เจ้า บุญรักษาเด้อแม่เด้อ แม่ล่าเนาะ เจ้า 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 แม่เป๋นก๋ำลังใจ๋นะเจ้า เจ้า บุญรักษาเจ้า เอา เจริญพร สาธุเจ้า แม่นึกว่าอันเปิ้นจัดไปแล้วอะ เป๋นยังอยู่กา อะหยัง ตี้ อบต. น่ะ อ๋อ บ่ได้จัดเตื้อ มันก็ไปแต่ละตำบล ใผมีความพร้อมกั๋นนะแม่ เจ้า อันนี้มันตกเวรของวัดทุ่งผักเกร็ดน่ะ อ๋อ มาตกเวรช่วงศรัทธาญาติโยมบ่มีสตางค์อย่าด่า ว่างแล้วก็ตกปะลานอยู่ แม่บ่ได้ไป เมาขาเดี้ยงน่ะกะ เออ นะ เดี๋ยวจะมีงานศพมาแล้ว บ่ได้อัน เปิ้นเข้าขมูลกรรมเนาะ อี้กะ แม่ว่าถูกก่อ บ่ได้ฟัง เออ ตุ๊บ่ได้เทศน์ พระอันมหาไพศาลบ่ได้เทศน์อันเน้อ ไอ้เนาะ เปิ้นเข้าปริวาสกรรมของ เออ เออ ปริวาสกรรม แม่ว่าผิด วินาศกรรม เขาใก้หัวแม่ โอ้ เป๋นปริวาสกรรม ว่าเดี๋ยวนี้แข็งแรงแล้วเนาะ เออ ดีขึ้นมาละ ปอจะเยียะก๋านได้พ่องละ แต่ยังใจ๊อันนั้นอยู่ โอ้ นั่งเมินๆ กะ นั่งเมินๆ นั่งเมินๆ นั่งเมินบ่ค่อยได้ลูก เออ นั่งเมินบ่ค่อยได้ ใค่หลาบละ ว่าเดี๋ยวนี้ทำไปต๋าม จะใดก็ตะอั้นละ เออ โป่งไปละ เออ เจ้า ว่า โอ้ บ่ได้ฟัง เปิ้นเข้าวัน เปิ้นออกวันนี้พอดีเนาะ เจ้า แม่น ดีละ ปิ๊กมาเหมือนเดิมเน่อ ตุ๊ลูกเน่อ สาธุเจ้า เจ้า บุญรักษา เจ้า แม่เด้อ เจ้า สุขภาพ เจ้า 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 0631639950 0631639950 ป้อหนานสายัณจะโทรมาก็โทรมาได้เด้อ เยียะอะหยังก็บ่ดังนะ เยียะเตื้อเดียวบ่ได้ ดัง ดังอ้าว 0631639950 0631639950 เออ เจริญพร ป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในเมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงครับ ท่านเจ้า เจ้า ท่านเจ้า มันมีคำเคยของเมืองเหนือเฮาอยู่บทนึ่งนะ ว่า มันบอกว่า ทำดี 100 หน ฟังหาเสียงคนเงียบงด แล้วก็ทำจั่วเตื้อเดียว เสียงคนนินทาทั่วบ้าน เออ เหมือนอาแปะเนี่ยเนาะ โอ้ อย่างอาแปะนะ ดีนะท่านพระคุณเจ้า มันอย่างใดหา เออ มันก็แปลก มนุษย์คนเฮานี่นะ มันดีเป๋นร้อยเตื้อปันเตื้อนะ ฟังหาเสียงคนเงียบงดอะ เซาะหาบ่ได้กำเดียวอะ อำจั่วเตื้อเดียว มันมีน้อยเดียวอะ จั่วมีนิ้วเดียวนะ แต่มันอย่างคนอย่างมาสนใจ๋บ่ล้ำบ่เหลืออี้เนาะท่านเจ้า อย่างกับในตุ๊เจ้า สมัยเป๋นตุ๊จกก็ว่าอย่างใดหมู่นะ สู่เขาเอากั๋นกู้วันกู้วัน ฮ้ายังบ่เดือดร้อน ฮ้าเตื้อเดียวนะ เดือดร้อนเต็มวัดเต็มวา โอ้ มัน ท่านเจ้า มันบ่เปิงกั๋นสักหน่อยเนาะ โอ้ คุณงามความดีมีเป๋นเต้าใดเต้าดีเปิ้น เจ้ามันหยังท่านพระคุณเจ้า มันสตางค์ ท่านเจ้า ฮะ ตางค์ 100 บาทอะ มันหายไปสัก 10 บาทก็ไปเสียใจ๋มันหยังเนาะท่านเจ้าเนาะ ทำความดีมาเป๋นร้อยเตื้อปันเตื้อ พอไปได้อยู่วัดอยู่วา ไปเซาะหาญาติโยม ไปตังกรุงเทพฯ กรุงนาตี้ไหนก็ไป ปออิดปอหิว แป๋งโฮงแล้ว อย่างท่านเจ้าว่า บ่ได้อยู่สักกำนะกะ มนุษย์คนเฮานะท่านเจ้าเนาะ โอ้ เป๋นอะหยังบ่ล้ำบ่เหลือท่านพระคุณเจ้า จ้ะ ก็นึกเถิงว่าอันใดมันดีนักก็ใจ๊อันนั้นเนาะท่านเจ้าเนาะ แม่นละกะ แม่นละกะ เอาความ อันนี้มันเป๋นเรื่องเจี้ยบ่ดายเด้อ มันเป๋นเรื่องเจี้ยท่านเจ้า ถ้ามันมีดีนักเหลือเสีย มันตึงบ่ว่าสังคมไหน มันตึงบ่ว่าตี้ไหนอะ มันตึงมีเสียหมด แต่ว่าตี้มันอยู่ได้นี่เพราะมันดีนักเหลือเสียเนาะท่านเจ้าเนาะ ถูกต้อง มันก็เลยอยู่ได้ มนุษย์คนเฮาท่านพระคุณเจ้า ตราบใดยังบ่ได้เป๋นอรหันตา บ่ได้เข้าสู่นิพพาน ชั่วเจ็ดทีดีเจ็ดหน มันตึงหนีบ่ป๊นท่านพระคุณเจ้า แม่นละ มันตึงมี สักวันมันตึงหลิ่งไปตังต่ำ เพราะว่ามันบ่ได้บรรลุธรรมชั้นสูงจ้ะ ท่านพระคุณเจ้า อะหยังกับ จึงมี อะหยังกับเขามาทำบุญกิ๋นตาน เขาใส่นุ่งสั้นมา ตุ๊เจ้าปั๋นปอนแล้วก็หัน แล้วก็เขาว่า เอ้อ ตุ๊เจ้านี่ลามกจกกระเปด ก็ อ้าว สู้เขาใส่สั้นโด้ ข้ามีต๋ายอะ ท่านเจ้า โอ้ บ่ผ่าก็ตัดต่อ บ่ผ่อก็ตัดต๋าเน่อ ท่านพระคุณเจ้า กะนี่บอกหื้อมันเน่อ โยม โยม โยมลุก ลุกแล้วก็นั่งอีกทีนึ่งนะ เนี่ยกะ อาตมาจะปูเสื่อละ ดิฉันต้องลุกด้วยไหม เองนั่นแหละตัวดี เองน่ะลุกก่อนเพื่อนเลยเหรอ จ้ะ อันนี้ก็อู้เล่นกั๋นไปเด้อ ป้อหนานเด้อ เป๋นเจี้ยท่านพระคุณเจ้า อันมันก็ได้เยียะเพลิดเพลินไปตวย เป๋นธรรมะบันเทิง มันอันใดตี้ดีก็ก้อนไก๊ไปใจ๊ อันใดตี้มันเป๋นสิ่งตี้บันเทิง เพื่อสนับสนุนในก๋านบรรยาย บ่หื้อได้ง่วงได้เหงา เฮาก็ถือว่า เออ เปิ้นเป๋นก๋านบันเทิง หื้อเฮาได้ฟังเป๋นอุทาหรณ์คติสอนใจ๋นะท่านเจ้าเนาะ เจ้า บุญรักษาเด้อ ครับ ป้อหนาน กราบไหว้สานะครับ ท่านเจ้า กราบไหว้สาด้วยความเคารพครับ บุญรักษาเจ้า อ้าว ใผจะโทรมา แหมโทรมาเด้อ อู้กั๋นเอาง่วนกั๋นเด้อ โยมป้อโยมแม่ จะไปจริงจังกับชีวิตมากเกินไป 0631639950 ให้เขาอู้กำ ได้ ได้นะ เข้าหัวยัง แต่ก่อนไปไหนตวยป้อนะ คนนุ่งสั้นๆ ป้อมันเหลียวผ่อ โยมแม่ก็ว่า ป้อมันน่ะผ่อ ป้อมันผ่อ ยังไปล้ำเหลือ ก็บ่แต่งหื้อเฮาผ่อ ผ่อจะใด อย่างว่า ก็บ่นุ่งเฮาผ่อ ถ้ามันแบบผ่อ มันจะต้องนุ่งอย่างแม่ว่า เออ มันก็ถูกของป้อเปิ้นว่าแต๊ เจ้า แม่นละเนาะ เออ แต่งหื้อเฮาผ่อลูก ลูก ใค่หัวว่านะ ได้กำ เจ้า ได้กำบ่าเก่าจากป้อหนานมาตวยเนาะ บ่ผ่อทัดต๋า 0631639950 เจริญพร เจ้า ไหว้สาเจ้าพระคุณเจ้า เจ้าแม่ แม่ปิดวิทยุหื้อตุ๊ลูกตุ๊กำเหรอ ฟังอยู่เนี่ย เจ้า เจ้า เออ อู้ตางโทรศัพท์เนี่ยแม่เนาะ ลืมไป เป๋นหยัง เป๋นหยัง เออ โยมนี่ฟังอยู่นะเจ้า เมืองฝางกลางบ่าเหลืองนะเจ้า มะนาวกะ มันหนาว หนาว 2-3 วันก่อนปู๊นละ วันสองวันหลังนี่บ่ค่อยหนาวแล้วเจ้า โอ้ ดี มักปะฮะ ปอดี อากาศมักเอี้ยเนาะ มักม่วน เจ้า เจ้า ตี้ว่าของต้านหนาวก่อเจ้า ก็บ่ได้เปิดพัดลม บ่ได้เปิดแอร์เนาะ อ๋อ เนาะ พอดีอี้เจ้าเนาะ มักพอดี พอดีเนี่ย เจ้า เขาหื้อมันเป๋นอย่างอี้ตลอดปี๋ตลอดแล้งนะ เจ้า เจ้าก็ว่าอันนั้นนะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า ขอบพระคุณเจ้า ไหว้สาเจ้า เจ้า เจ้า 0631639950 ขอแหมสักสายสุดท้ายเนาะ เดี๋ยวจะคืนเวลาเตรียมตั๋วเคารพธงชาติ วันพูกเฮาก็มาฟังกั๋นใหม่ 0631639950 0631639950 โยม เจริญพร แม่ปิดวิทยุกำ ครับผม เออ ป้อปิดวิทยุกำเหรอ ครับ ครับ ปิดเลย ปิดเลย ปิด อู้ตางโทรศัพท์เอาเจ้า เออ ครับผม เออ ดีละ อยู่ตี้ไหนฮะ ป้อ อ๋อ ผมอยู่ดอยอัน อยู่ปู๊น อะหยัง ขุนแปะก่ะ อยู่เถินครับ โอ้ บ่าเดี่ยวนี้อยู่เถินกะ ครับผม อ๋อ เสียงอยู่เถินนี่ฮับสถานีเครือข่ายของคลื่นสีขาวเนาะ คลื่นสีขาวน่ะก่ะ อ๋อ มันเปิ้นไปสมัครกั๋นอย่างใดน่ะ คลื่นสีขาวน่ะ โอ้ อันนี้เปิ้นเกาะลิงก์กั๋นกะฮะ ป้อ เปิ้นน่ะก่ะ ผมว่าจะถามต้านพระครูอะ ต้องถามตุ๊ลุงยองเด้อ เออ ตุ๊ลุงยองเบอร์เปิ้นหยังบ่ฮู้ เออ อันนั้นก็บ่ฮู้เหมือนกั๋นนะ ฟังวันพูกแม่เจ้า เจ้า ครับ เจ้า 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 ผมฟังตึงวันนะ เมื่อคืนผมก็ฟังอะ กะอีป้อ เดี๋ยวนี้ใจ๊โทรศัพท์ก็ว่าเปิดวิทยุนี่ เดี๋ยวนี้ใจ๊โทรศัพท์ครับ ติดวิทยุละ บ่ใจ้นะ ว่าเปิดวิทยุกะกู้เตื้อเนี่ย ตี้ฟังนะ ครับ วิทยุน่ะ ตึงวันเนี่ยกะ ครับ ตั้งแต่เมื่อคืนละ อันเนี้ยกะฟังตางวิทยุอะกะ เพราะว่า ตั้งแต่เปิ้นเข้าวันปริวาสน่ะกะ อ๋อ เถิงตี 3 ตี 4 ตี 5 อะ ฟังวิทยุเนี่ย เพราะว่าเปิ้นเกาะลิงก์ไป อาจ๋ารย์พระครูอภิวัฒน์เปิ้นเกาะลิงก์ส่งไปในเครือข่ายของเปิ้นดู ตี้ป้อได้ยินนี่น่ะ เดี๋ยวนี้ผมก็ฟังนั่นน่ะกะ 104 อะกะ เจ้า เจ้า นี่ 104 กะ ครับ โอ้ 96 บ่มี โอ้ อันนี้ฟัง 96 ตวย 104 ตวยอะ โอ้ เสียงชัดเจนดีแต๊ ครับ เถินไปเจ้าของใก้ๆ เด้อ ฮะ เถินมั้ยก็ เออ อยู่เถินนะ พอฟังแค่เสียง มีคนมาฟังกั๋นแค่หลายอะ เจ้า ดีกะ ดีกะ อนุโมทนาเด้อป้อเด้อ เถิงเวลาเขาเถิงมาละ อ๋อ เปิดเลย วิทยุเนี่ย เออ แม่น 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 อยู่กับตุ๊เจ้านะกะเนาะ น่ะกะ อยู่กับตุ๊เจ้ามีบุญเด้อ นั่นน่ะ ถ้าอยากจะอิ่ม ผมเอาบุญมาแผ่ผายกั๋นน่ะกะ เจ้า บุญรักษาเด้อ หมดเวลาปอ ครับ เจ้า วันพูก ครับ พบกั๋นใหม่เนาะ ครับ ครับ เจ้า บุญรักษา ครับ วันพูกมาปะกั๋นเด้อ ครับ ครับ บุญรักษาเด้อ อายุ วัณโณ สุขัง พลัง ดวงใจหนึ่งดวงนี้ ขอร่วมยินดี กับความดีที่มี บุญบารมีทั้งมวล ที่ทุกท่านท สดใส ใจสุขสันต์ เบิกบานทั่วกัน ขอทุกท่าน ร่วมกันยินดี